ބުދަ ދުވަސް. އާދެ، ފެބްރުއަރީ މަހު 18 ވަނަޔަށް ވީ ދުވަހަކީ މިހާރުގެ ރައީސް ގާފް ކެނެރީގޭ އަލްފާޟިލް މުޙައްމަދު ނަޝީދުގެ ވެރިކަމަށް 100 ވަނަޔަށް ވީ ދުވަސް. މި ތާރީޚީ ދުވަހު ނަސީބު ދިމާކުރި ގޮތުން އެމަނިކުފާނަށް ހުންނަވަން ޖެހިވަޑައިގެންފައި ވަނީ ރާއްޖޭގެ ފަސްގަނޑުން ބޭރުގަ، އާދެ، އިޓަލީ ވިލާތުގަ. ރައީސް ނަޝީދުގެ ފާއިތުވި 100 ދުވަހުގެ ވެރިކަމަކީ އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވުމުގެ ކުރިން ވިދާޅުވަމުން ގެންދެވި ހެޔޮ ވެރިކަމެއްތޯ ނުވަތަ ނޫންތޯ ހަމަ ޔަގީނުން ވެސް ދިވެހި ރައްޔިތުން ވަޒަންކޮށްފައިވާނެ. ނުވަތަ މި ވެރިކަމުގެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ އެމަނިކުފާނު ވިދާޅުވި ފަދަ ބަދަލެއް ގައުމަށް އައިސްފައިވޭތޯ މިއަދު ހަމަ ކޮންމެ ދިވެއްސަކު ވެސް ހިތާހިތުން ސުވާލު ކުރާނެ ކަން ކަށަވަރު. މިއީ ވެރިކަމުގެ ހުވަފެންފުޅުގަ އޮންނަވާ ދެއްކެވި ވާހަކަފުޅު. އައްސަވާ. އަނެއް ވިދާޅުވެދެއްވާނަންތޯ، ކުރިއަށް އޮތް ރިޔާސީ މި އިންތިޚާބުގަ ތި ޕާޓީއަށް ކާމިޔާބު ކުރެވިއްޖިއްޔާ، އަންނިގެ ސަރުކާރެއްގަ ރާއްޖެ އޮންނާނެ ގޮތް ކޮންމެސް ވަރަކަށް ކުރު ގޮތަކަށް ސިފަކޮށްދެއްވާނަންތޯ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް؟ މި އަޅުގަނޑު ދަންނަވާނީ އެކެއް. ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ރައްޔިތުން ކެމެރާ މިހާރު. އަޅުގަނޑު ދަންނަވާނީ އެކެއް އިނގޭތޯ. މި އަޅުގަނޑުމެން ރާއްޖޭގަ ރައްޔިތުންނަކީ ބޭސްފަރުވާޔަށް ސަލާން ޖަހަން ޖެހޭ ބަޔަކަށް އިރާދަކުރެއްވިޔަކާ ނުވާނެ. ކޮންމެ ރައްޔިތެއްގެ ވެސް ބޭސް އެމީހެއްގެ ބަލީގެ ހާލަތު ބޮޑުވެ ނުވަތަ ފަރުވާއެއް ޝިފާއެއް ބޭނުންވީމަ، ރައްޔިތުންނަށް އެކަން ފަސޭހަކަމާ އެކީގަ އެކެއް ކާރިން އަނެކެއް ކާރިން ސަލާން ޖަހަމުން ނުހިނގާ ކުރެވޭނެ މަގު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ތަނަވަސްކޮށްދޭނަމޭ. ބޯހިޔާވަހިކަން ރައްޔިތުން މިހާލުގަ އުޅެ ހޯދާކަށެއް ނުޖެހޭނެ. ކުޑަކުޑަ ތަންތަންކޮޅުގަ މުޅި އާއިލާ އެކީގަ އަނބިދަރިންނާ އެކީގަ ނިދާ ހަދާކަށް އިރާދަކުރެއްވިޔާ ނުޖެހޭނެ. ގޯތިގެދޮރަކީ ބޯހިޔާވަހިކަމަކީ ރައްޔިތުންގެ އަތްފޯރާ ފަރުގަ އަޅުގަނޑުމެން ހޯދާދޭނެ އެއްޗަކަށް ވާނެ. ރައްޔިތުންނަށް ފަސޭހަކަމާއެކީގަ އެއްތަނުން އަނެއްތަނަށް އިރާދަކުރެއްވިޔާ ދަތުރުފަތުރު ކޮށް އުޅެވޭނެ. އެއީކީ ރައްޔިތުން ރަށުބަންދުގެ ހާލުގަ ތަޅުލައިފަ ތިބޭ ރައްޔިތަކަށް ރައްޔިތުންނެއް ނުވާނެ. ތަކެތީގެ އަގު އިރާދަކުރެއްވިއްޔާ އަތްފޯރާ ފަރަށް އަޅުގަނޑުމެންނަށް ތިރިކޮށްދޭނަމޭ. އަޅުގަނޑުމެންގެ މާލީ ސިޔާސަތުގެ ނާރެސްއަކަށް ވާނީ މުދަލާ ހިދުމަތުގެ އަގު ދަށްކުރުމޭ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ބޮޑުވާ އެއްކަންތަކޭ އެއީ ޑްރަގުގެ މި ޝިކާރަޔަކަށް ވެ ޒުވާނުންގެ އެތައް ބައެއް ދާކަށް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިކަމުގަ ދެކަން ވެސް އަމަލީ ގޮތުން ކުރިޔަށް ގެންދާނަން. އެ ޑްރަގް ނުލިބުމަށް އެ ހުޅުވިފަ ހުރި ދޮރުތައް، ޑްރަގް އެތެރެވުމަށް ހުޅުވިފަ ހުރި ދޮރުތައް ބަންދު ކުރުމާ، އަދި މިވަގުތު އެކަމުގެ ޝިކާރަޔަކަށް ވެފާ ތިބި ޒުވާން ޖީލު އެކަމުން ސަލާމަތްކޮށްދިނުމަށް އޯގާތެރިކަމާ އެކީގަ އެބޭފުޅުންނާ އެކުދިންނާ އަޅާލާގެން އެކުދިން އިރާދަކުރެއްވިޔާ އަލުން އަނބުރާ މުޖްތަމަޢަށް ނެރެދޭނަމޭ. މި ހުރިހާ ކަމަކަށްވުރެ ބޮޑަށް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ ދިވެހި ރާއްޖެއަކީ އަދުލުވެރި، އިންސާފުވެރި، ހެޔޮ، އޯގާތެރި ދައުލަތެއް ހިނގާ ދިވެހި ރާއްޖެއަކަށް ވެގެން ދާނެ. އަޅުގަނޑު ދަންނަވާނެ އެއްޗެއް ނެތް. ދެއްކެވި ވާހަކަފުޅުތަކުގަ ތަފާތެއް ހުރިކަން ނުވަތަ ނެތްކަން ބެލުންތެރިންގެ އަތްމައްޗަށް ދޫކޮށްލާނަން. އެއަށްފަހު އެމަނިކުފާނު ކުރެއްވި ރައީސްކަމުގެ ޤާނޫނީ ހުވާ. ހުވާގަ ވަރަށް ސާފުކޮށް މި ވިދާޅުވާ ވާހަކަޔާ ދާދި ފަހުން ބައެއް މީހުންގެ ފާޑުކިޔުންތައް އަމާޒުވެގެން ދިޔަ ބަސްފުޅެއް އަޅާ ކިޔާލަމާތޯ. އަހުރެން. بسم الله الرحمن الرحيم. އަހުރެން ގަލޮޅު ކެނެރީގޭ މުޙައްމަދު ނަޝީދު. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި. ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި. ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން. ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް. ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު. ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު. އަދާކުރުން މަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. އަދާކުރުން މަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި. މިހާރުވެސް ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު ސިޔާސީ ކަންކަމާ އަދި ޚާއްޞަކޮށް މި އިންތިހާބާ ބެހެނީ ސީދާކޮށޭ. ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި. ސަލަފިއްޔާއިން ސިހުރު ކިޔެވީމާ މިކަމެއް ނޭނގޭނެ. ވަރަށް ކުރީގާވެސް އެނގުނޭ ގާހިރާގާ ހިރަފުހުގާ އަދި ދުވަސްކޮޅަކު އުޅެލާފާ ރާއްޖެ އައެއްކަމަކު ދިވެހިން ދަނެގެނެއް ނޫޅެވޭނެކަން. ރައްޔިތުންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށާއި، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއި އެކު، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއި އެކު، މާތް ﷲ ގަންދީ ހުވާ ކުރަމެވެ. މާތް ﷲ ގަންދީ ހުވާ ކުރަމެވެ. މިއީ މި ޕްރޮގްރާމްގަ ރައީސް ނަޝީދުގެ ވެރިކަމުގެ ފުރަތަމަ މަސްދުވަހުގެ ތެރޭގަ ގެނެސްދީފާވާނެ ރިޕޯޓެއް. އައްސަވާ. ޤާސިމް ވަނީ މައުމޫން އަބްދުލް ޤައްޔޫމްގެ ސަރުކާރުގަ ފިނޭންސް މިނިސްޓަރގެ ވަޒީފާގަ ހުންނެވުމަށް ފަހުވެސް އެ މަގާމުން އިސްތިއުފާ ދެއްވާފަ. ދެ ސަރުކާރުން ދެއްވި ދެ އިސްތިއުފާގެ ދެމެދަށް މިވީ އަދި އެންމެ 4 މަހެއްހާ ދުވަސް. ވަތަން އެދޭ ގޮތަށް ކަމުގަ އެންމެ ބާރަށް ވިދާޅުވަމުން އައި ގުޅިފާވާ ސަރުކާރަށް ވަމުން މިދާ ގޮތްތަކާމެދު ގިނަ ބައެއްގެ އިތުބާރު ދަނީ ނަޝީދުގެ ސަރުކާރާ މެދު ކުޑަވަމުން. މިވީ ކިހިނެއްބާ؟ މިއީ ޤައުމު އެދޭ ގޮތްބާ؟ މިއީ ހެޔޮ ވެރިކަންބާ؟ މިއަދު މި ދެ މާލިމީން ކޮބައިތޯ؟ 100 ދުވަހުގެ ތެރޭގަ ރައީސް ނަޝީދަށް ވެރިކަން ހޯއްދަވާ ދެއްވުމުގަ އެންމެ މުހިއްމު ދެ ފަރާތް މިއަދު އިސްތިއުފާ ދެއްވާފައިވުމީ ވިސްނާ ފިކުރު ކުރާ ބަޔަކަށް އެތައް އިބްރަތްތަކެއް ނުލިބި ނުދާނެ ކަމެއްކަން ހަމަ ގައިމު. ރައީސް ނަޝީދު ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަންކަން ކުރައްވާ ވާހަކަޔާ އިތުރުފުޅު ހައްދަވާ ވާހަކަތަކަކީ އިދިކޮޅު ފަރާތްތަކުންނާ އެކު އުޅުއްވާފަ ވަކިވަޑައިގެންފާ ފަރާތްތަކުން ވެސް ވިދާޅުވަމުން އަންނަ މަޝްހޫރު ވާހަކަތައް. ބައެއް ފަރާތްތަކުން ބުނާ ގޮތުގަ ރައީސް މައުމޫންގެ 30 އަހަރާ ރައީސް ނަޝީދުގެ 3 މަސް ދުވަސް ހަމަހަމަ. ސަބަބުތަކެއް ނެތިއެއް ނޫން. އެ ފަރާތްތަކުން މިގޮތަށް ބުނާ ސަބަބުތަކުގެ ތެރޭގަ ސަރުކާރުގެ މުވައްޒަފުންނަށް ބިރުދެއްކުމާ، އެކްޓިވިސްޓުންނަށް މަގާމްތައް ދީ، ހަޔާތް އެއްކޮށް ސަރުކާރުގެ ޚިދުމަތުގަ ހޭދަކޮށްފަވާ ކިތަންމެ ދިވެހި ރައްޔިތަކު މިއަދު ވަޒީފާޔާ މަހުރޫމްވެ، އާއިލާ ބިކަ ހާލުގަ ޖެހިފާވޭ. އެޓޯލްސް މިނިސްޓްރީ ފަދަ އޮފީސްތަކުގެ މުވައްޒަފުން އަދިވެސް ތިބީ ނަފްސާނީ ބިރުވެރިކަމެއްގެ ތެރޭގަ. މިއީ ހެޔޮ ވެރިކަމެއްގެ ސިފަތައް ނޫންކަމުގަ އެ ފަރާތްތަކުން ބުނަމުންދޭ. ރައީސް ނަޝީދުގެ ސަރުކާރުގަ އެންމެ ބޮޑު އިންގިލާބީ މަސައްކަތެއް ގޮތުގަ ލާމަރުކަޒީ އުސޫލުން އަތޮޅުތައް ހިންގުން ވެގެންދާނީ ހަމަ ގައިމުވެސް ފާހަގަކޮށްލެވޭ ބަދަލަކަށް. ނަމަވެސް މިއީ ކިހާވަރެއްގެ ފޮނިކަމެއް އެކުލެވިގެންވާ ކަމެއްކަން ނުވަތަ ނޫންކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދާނީ އަމަލީ މަސައްކަތްތަކަށް ފަހުގަ. އެހެން ކަމަކަށް ބަލާލަމާތޯ؟ ރައީސް ނަޝީދުގެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ ހަނޑުލުގެ ބަނޑަށް ޖެހުމަކަށް ވެސް ގައުމު މިވަނީ ގޮސްފަ. ބޭންކްތަކުގަ ފައިސާއެއް ނެތް. ދުނިޔޭގެ މާރުކޭޓު އޮތީ އިނދަ ޖެހިފާ ދޮގެއްތޯ؟ ކަން މިހެން ހުރިއިރު އިވެމުންދާ އަޑުތައް ވެސް ތަފާތު. ބޭންކުތައް އިނދަޖެހިފަވަނީ ރައީސް މައުމޫންގެ ސަބަބުން. ހަމަ އެއްކަލަ ބޭންކްތަކުގަ މީގެ ކުރިން ފައިސާ ވެސް ހުރި. ނަމަވެސް އޯޑިޓް ރިޕޯޓަކަށް ފަހު ބޭންކުގަ އެއްވެސް ފައިސާއެއް ނެތް. މައްސަލައެއް ނޫން. އަޅުގަނޑުމެންނަށް އިވޭނީ މި ބޭބޭފުޅުން ދައްކަވާ ވާހަކައިގެ އަޑުތައް ދެއްތޯ؟ ހަނޑޫ ނުލިބުމާ ބެހޭގޮތުން ހަގީގަތް ހާމަކޮށްލުމަށް ކަމަށް ބުނެ، އަޅުގަނޑު ގާތު މީހަކު ބުނި ވާހަކައެއް ހިއްސާކޮށްލާނަން. ހަގީގީ ސަބަބުކަމަށް އޭނާ ބުނެފަވަނީ، މިކަމަކީ މިހާރުގެ ސަރުކާރުން ހަނޑުލުގެ އެޖެންޓު ބަދަލުކޮށްލުމުގެ ސަބަބުން ދިމާވެގެން އުޅޭ މައްސަލައެއް ކަމުގަ. ތެދަކަށްވެސް ވެދާނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެނގޭހާވެސް ކަމަކީ، އަނެއް ދިވެހިރާއްޖޭގަ ހޭދަކުރަން މިޖެހުނު 100 ދުވަހު ގިނަ ބައެއްގެ ބަހުރުވައިންނަމަ ބަނޑަށްވެސް ޖެހިއްޖެކަން. އަޅުގަނޑުމެންގެ ތެރެއިން ދުވަސްވީ ބޭފުޅުންނަށް 2000 ރުފިޔާގެ އެލަވަންސެއް ދެއްވަން ވައުދުކުރައްވާ އެއްބަޔަކަށް ލިބި، އަނެއްބަޔަކަށް ނުލިބުމުގެ ސަބަބުން އެ ބޭފުޅުން އިތުރަށް ހިތުގަ ޖެހިގެން ހިނގައްޖެކަން. ހަމަ މި ފަސްގަނޑަށް އުފަން އެތައް ޑޮކްޓަރުންނެއް، އެތައް އާލިމުންނެއް، އެތައް ޝޭޚުންނެއް އެކަހެރިކޮށްލެވި، ސިޔާސީ ބޭނުންތަކަށް އިއްޔެ މަގުމަތީގެ ކެމްޕޭނުގަ ހަރަކާތްތެރިވި ބަޔަކު ވެސް އިސްކުރެވިފަ އެބަ ތިބިކަން. ސަރުކާރުގެ އެތައް މުވައްޒަފުންނެއްގެ ދިވެހި އެތައް އާއިލާ ވަޒީފާއިން މަހްރޫމްވުމުގެ ސަބަބުން ބިކަ ހާލުގަ ޖެހިފައިވާކަން. ވައުދާ ޚިލާފްވީ ކަމުގެ ތުހުމަތުގެ ކުށުގަ ސަރުކާރުގެ އެތައް އޮފީހެއް، އެތައް ކޯޓެއް ރައްޔިތުން ނުކުމެ ބަންދުކުރެވި ހިސޯރު ކުރެވިފައިވާކަން. ހަމަ 100 ދުވަހުގެ ތެރޭގަ އިނގޭތޯ؟ ހެޔޮ ވެރިކަމެއްގަ. އަނެއް ދިވެހިރާއްޖޭގެ މަލަ ރީތި ފަސްގަނޑުގަ. މިއީ ދޮގެއްތޯ؟ ފަހަރުގަ 100 ދުވަސް، އެންމެ 100 ދުވަސް ކަމުގަ ވެސް ވުން އެކަށީގެންވޭ. އެހެންކަމަށް ވާނަމަ، އެންމެ 5 އަހަރުގެ ތެރޭގަ ވައުދުތައް ނުފުއްދި، އަނެއް އެންމެ 10 އަހަރު ފަސް ވައުދުފުޅުގަ ހުންނަވަން ނިންމެވުމަކީ ވެސް ދުރުވިސްނޭ ދުލަކުން އިވިގެން ހިނގާދާނެ ޖުމްލައެއް. މީވެސް ދޮގެއް ނޫން، އެހެންނޫންތޯ؟